पहाड़ चूड़ाए कवि सुनील गंगोपाध्याय। अनेक दिन थेके आमार एकटा पहाड़ केनार शौक, किन्तु पहाड़ के बिक्री करे ता जानी ना। जदि तार देखा पेताम दामेर जुन्नो आटकातो ना। आमार निजस्व एकटा नदी आछे, सेटा दिए दिताम पहाड़टार बदले। के ना जाने पहाड़ेर चेये नदीर दामी बेशी। पहाड़ स्थानु नदी बहमान, तबु आमी नदीर बदले पहाड़टाई किनताम। कारण आमी ठकते चाई, नदीटाओ अवश्य किनेछिलाम एकटा दीपेर बदले। छेलेबेलाय आमार बेश छोट्ट खाट्ट छिमछाम एकटा दीप छिलो। সেখানে অসংখ্য প্রজাপতি শৈশবে দীপটি ছিল আমার বড় প্রিয়। আমার যৌবনে দীপটি আমার কাছে মাপে ছোট লাগত, প্রবহমান ছিপছিপে তন্নি নদীটি বেশ পছন্দ হলো আমার। বন্ধুরা বলল, ওইটুকু একটা দ্বীপের বিনিময়ে এত বড় একটা নদী পেয়েছিস, খুব জিতেছিস তো মাইরি। তখন জয়ের আনন্দে আমি বিহ্বল হতাম, তখন সত্যিই আমি ভালোবাসতাম নদীটিকে। নদী আমার অনেক প্রশ্নের উত্তর দিত, যেমন বলতো আজ সন্ধেবেলা বৃষ্টি হবে কিনা। সে বলতো আজ এখানে দক্ষিণ গরম হাওয়া, শুধু একটি ছোট্ট দ্বীপে বৃষ্টি, সে কি প্রবল বৃষ্টি, যেন একটা উৎসব। আমি সেই দ্বীপে আর যেতে পারি না। সে জানত, সবাই জানে শৈশবে আর ফেরা যায় না। এখন আমি একটা পাহাড় কিনতে চাই, সেই পাহাড়ের পায়ের কাছে থাকবে গহন অরণ্য। আমি সেই অরণ্য পার হয়ে যাব, তারপর শুধু রুক্ষ কঠিন পাহাড় একেবারে চূড়ায়, মাথার খুব কাছে আকাশ, নিচে বিপুলা পৃথিবী, চরাচরে তীব্র নির্জনতা। আমার কণ্ঠস্বর সেখানে কেউ শুনতে পাবে না। আমি ঈশ্বর মানি না, তিনি আমার মাথার কাছে ঝুঁকে দাঁড়াবেন না। আমি শুধু দশ দিককে উদ্দেশ্য করে বলব, প্রত্যেক মানুষই অহংকারী, এখানে আমি একা, এখানে আমার কোনো অহংকার নেই। এখানে জয়ী হবার বদলে ক্ষমা চাইতে ভালো লাগে। হে দশ দিক, আমি কোনো দোষ করিনি, আমাকে ক্ষমা করো।